여름철 에어컨 켜두는 게 전기세가 절약될까? 껐다 켰다 해야 절약될까? 전기세 절약을 위한 핵심 팁 1. 짧게 외출할 경우는 계속 켜두는 게 절약. 외출이 1시간 이내라면 껐다 켰다 하면 오히려 전기 소모가 더 큼. 이유. 에어컨은 처음 켤 때 실외기가 강하게 작동하면서 많은 전기를 씀. 2. 장시간 외출할 경우는 끄는 것이 낫다. 외출이 2시간 이상이라면 꺼두는 게 낫고 돌아와서 다시 켜는 게 유리. 장시간 유지할 경우 내부 온도가 올라가지만 다시 냉각하는 데 드는 에너지보다 낭비되는 전기가 적음. 추가로 중요한 절약 팁. 희망 온도는 24도에서 26도로 설정. 너무 낮게 하면 실외기가 계속 돌아가서 전력 소비가 올라가고 에어컨 자동 모드 또는 고절전 모드 활용. 선풍기 같이 사용. 공기 순환이 잘 되면 에어컨 작동 시간이 줄어듦. 커튼이나 블라인드로 햇빛 차단. 필터 청소 주기적으로 하기. 막혀 있으면 냉방 효율 낮고 전력 소비 올라감.